from 서영. 여러분 하이. 오늘 벌써 2월 첫째 주예요. 시간이 진짜 잘 간다, 그죠? 오늘은 어깨를 해볼 겁니다. 지금 하고 있는 어깨 머신이 여기 센터에서 제일 무겁거든요. 아무것도 꽂지 않아도 굉장히 무거워요. 그래서 이거를 하고요. 아무것도 안 꽂고. 컨디션이 좋으면 뭔가를 꽂고 할 수 있는데 쌤이랑 한번 이걸 하려고 했었거든요. 근데 안 들리는 거예요. 그래가지고 그때는 옆에 있는 프레스 머신을 했었어요. 근데 또 혼자 하니까 되네. 살쪄서 그런가? 제가 쇼츠를 보시면 아시겠지만 저만의 디데이를 정해놓고 다이어트를 열심히 하는 중입니다. 근데 몸이 저를 방해하는 것 같아요. 몸무게가 안 빠집니다. 지금 하는 건 사렐의 머신인데요. 개인적으로 이 머신을 좋아하게 됐어요. 쌤한테 배운 건데 가슴을 들고 뒤로 누워서 팔을 피면 조금 더 자극이 잘 오더라고요. 사실 지금 찍고 있는 영상에서도 보시면 제가 지금 페이스 풀을 하잖아요. 제가 살 빠진 정도를 어떻게 보냐면 페이스 풀을 할 때 후면 어깨가 보이냐 안 보이냐의 차이로 느끼는데 지금 지방이 진짜 많죠. 뭔가 이렇게 몸이 가득 뭔가를 잡고 있어요. 요즘 사실 스트레칭도 열심히 안 하고 너무 그냥 마음적으로 여러 가지로 너무 힘든 부분이 많아서 그런지 그래서 사실 유산소도 이제 30분씩 조금 줄였거든요. 그리고 이 머신으로 하는 후면 어깨입니다. 전 이 동작을 정말 너무너무 좋아하는데요. 이걸 하고 나서 후면 어깨가 많이 생겼어요. 그래서 사실 매일매일 하는 동작이기도 하고요. 후면 어깨는 저는 꼭 하는 편인 것 같아요. 쌤이 옛날에 저한테 후면 어깨가 하나도 없다고 정말 매일 하라고 했거든요. 다음은 업라이트 로우를 합니다. 지금 15kg를 들었고요. 업라이트 로우도 제가 굉장히 좋아하는 어깨 운동이에요. 그래서 제가 사실 지금 다이어트를 하고 있는데 조금은 내려놨습니다. 사실 되게 빨리 빼고 싶었거든요. 그냥 이번 달 안에 만들고 싶은 몸무게 정도는 한 55에서 56 정도만 됐으면 좋겠다 라는 생각. 오늘은 쌤이랑 PT를 하는 날이고요. 쌤이랑 PT 하는 날이 제일 재밌고 저한테는 좋아요. 그럼 오늘도 끝! from 서영.